นี่เด้ เอาเว้านำพ่อก่อนแป๊บหนึ่งซะ สบายดีอยู่ดอก บ่ต้องไห้ บ่ต้องไห้ อดเอา หมู่หลายอยู่ กินแล้ว เอาถือถาแป๊บนึง เอา อันนี้ก็ยากแต่นำ เออ ก็อดเอาตัวอยู่ไปตัว เออ พุ้นน่ะ หมู่หลายแต่แม่ก็ทาฟังข่าว สวัสดีครับ เบิ่งกันเด้อ อย่าให้ ยิ้มสู้ตัว โอ้ย คิดฮอดก็สิเป็นหยังไปอยู่นำเพิ่นเนาะ ก็ไปฝึกตัวสมเพิ่น เออ อย่าให้ อย่าให้ เป็นแนวใดฝึกนะ บ่ อยากอายหมู่นี่แม่เฮ้ย เพิ่นหากะให้โทรศัพท์บ่ มันก็โทรมาหาแม่พี้ละ ทักมาหาแม่นี่ละ อันนี้ครูฝึกเพิ่นก็ได้ สวัสดีครับ สวัสดีครับ บ่ต้องไห้ดอก อดเอา คิดฮอด ฮะ บ่ต้องเป็นห่วงเด้อหวา ก็เป็นห่วงหั้นแหล้ว ไปก็มิดจีรีเป็นอาทิตย์แล้ว แม่ก็ซอกหาอยู่ว่าไปอยู่หม่องใดน้อ แบตเบิด เบิด เบิดให้ได้เล่น เออ หาก็ได้ชาร์จบ่ เดี๋ยวไปขอโพสต์ไอดีไลน์ให้ เอา เออ เช่นสบายดี แม่ก็ดีใจแล้วล่ะ แม่ก็ซอกหาว่าซั่น ไปอยู่ไสน้อ คือบ่เห็นโทรมาจักเทื่อว่าซั่น เดี๋ยวสิส่งโอนให้ คันเฮ็ดบ่เป็นก็ไปให้แม่บักเฟรมเข้าให้เด้อ เออ ได้ยินอยู่บ่ ได้ยินอยู่ อดเอา อดเอา พากันได้หยังกินแลง แม่ผัดผักบุ้งบ่ ผัดผักบุ้ง เออ กินผักหลายๆ สิได้แข็งแรง เออ ไคอยู่ตัวเราได้ตื่นเช้าเนาะ ฮะ ไคตัวได้ตื่นเช้าหวา ก็โอเคแน่อยู่ เริ่มปรับตัวได้แล้ว เออ นั่นล่ะ ดีแล้วล่ะ แต่ก็ยังมีง่วงแน่จักหน่อย แต่ก็พออยู่ได้ เออ ก็ธรรมดาล่ะ ก็เฮ็ดตามครูเพิ่นบอกล่ะเนาะ อดไปหั่นล่ะ แต่หมู่เพิ่นก็ยังอยู่ได้ อยู่อันนั่น อยู่อัน เขาเอิ้นหยังเกาะ กองอัน โรงเรียนทหารม้าที่ 2 รู้จักอยู่บ่ เห็นอัน ไอ้แจนมันถามครูฝึกอยู่ เพิ่นก็ตอบมาอยู่ แม่น อยู่หน่วยฝึกทหารที่ 2 ของทหารม้า ม้าเหล็กน่ะ รู้จักอยู่บ่ ขี่รถถังน่ะ โอ้ เออ หั่น ได้ไปล้างรถถังอีหลีบ่ ไอ้คันยามได้ไปรบอีหลีก็สิขี่รถถังนั่นแหละไป เออ บ่อยากขี่ มื้อเช้านี่ก็ทดสอบร่างกาย เออ ดึงข้อ วิดพื้น แล้วก็แล่น 2 กิโล แล่นได้อยู่ตัว ก็พอได้อยู่ แต่ว่าแล่นเข้าได้ 16 นาที 2 กิโลนะ ได้อยู่บ่ล่ะ ได้ตามเป้าเพิ่น วิดพื้นก็ได้ 30 กว่า นั่นก็แข็งแรง มันแค่อาทิตย์แรก อาทิตย์ต่อไปก็นั่น เพิ่นให้ได้จักเทื่อซะ คือมิดบ่ สัญญาณบ่ค่อยมีบ่ นั่น บ่มีเน็ต เน็ตบ่ดีบ่ น่ะ เน็ตก็ได้วึบวับวึบวับอยู่ บ่ มันคือเป็นวึบวับวึบวับอยู่ซะ แน่ คือมิดแล้ว สัญญาณทางใดบ่ดีบาดนี้ เพิ่นได้เว้าจักชั่วโมงเหรอ เพิ่นให้ถือเล่น 2 ชั่วโมงบ่แม่นบ่โทรศัพท์ หั่น คือบ่มีเสียงซะ บิ๊ก คือบ่มีเสียงหวะ เอ้า แล้วบ่เว้าหยังบาดนี้ เออ ติดสายสนทนา เดี๋ยวส่งไลน์ เดี๋ยวส่งอันไลน์กลุ่มให้ เออ บัดนี้เพิ่นบอกแล้วบ่ สิไปเยี่ยมทหารใหม่มื้อใดน่ะ แป๊บหนึ่ง แป๊บหนึ่ง เขาตัดผมใหม่อีกนี่ จะเขาบอกนะ เดี๋ยวยามเมือเดี๋ยวสิซื้อเสื้อไปฝาก เสื้อทหารน่ะ โอ้ย เอ้ย เสื้อทหาร อีพ่อใส่เสื้อใส่หยัง ส่งมาให้แหน่ อันใด โอ้ย อย่าพาไปคิดตอนนั้น เสื้อ อีพ่อกับเจ้าน่ะใส่เสื้อใส่หยัง ข้อยสิซื้อเมือ โอ้ย บ่ต้องซื้อดอกเสื้อนั่น เพราะว่ามันเป็นเสื้อข้างในแม่ เสื้อแบบนี้นะ เออ ตัวใส่ได้ เฮาก็ใส่ได้กันล่ะ สิซื้อไปให้ใส่ซื่อๆดอก เสื้อเราหลายโพดตู้บิดนะ เก็บเงินไว้ เอา อันนี้มันเป็นเสื้อทหารเด้ บ่มีโอกาสบ่ได้ใส่เด้ แม่นบ่ เสื้อลายพราง ก็ดีแล้ว ซั่นก็ดีใจตั๊ว ก็บ่ต้องให้ละ กาละกระตุ้งใส่มา ข้อยสิซื้อมาให้ เซาไห้ อย่าเป็นคนใจน้อยหลาย ตัวบ่แม่นคนเลย ตัวเป็นทหารเด้ เออ ได้ยินอยู่บ่ ฮะ อย่าไปหาไห้เร็วหลาย ตัวบ่แม่นคนเด้ ตัวเป็นทหารเด้ เดี๋ยวนี้นั่น ก็แม่นอยู่ ไผสิไปอดอยู่ ถ้าบ่ได้เฮ็ดหน้ากันเป็นอาทิตย์หรอก โอ้ย ด้ามสองสามมื้อหนึ่ง เป็นแนวใด ก็คิดฮอดอยู่ผู้เบื่อล่ะ เออ น้อยก็คิดฮอดนั่นแหละ แม่ก็หาเบิ่งอยู่หม่องนั่นหม่องนี่ก็บ่เห็นข่าวจักเทื่อ ไปอยู่จั่งใดน้อ ว่าเป็นอาทิตย์แล้ว หมู่เขาเจ้าผัดว่าเขาให้เล่นโทรศัพท์แล้วว่าซั่น ฟังเพิ่น ครูเพิ่นอยู่ข้างหลัง เพิ่นให้ถือ เพิ่นก็ เออ เพิ่นก็ เดี๋ยวสิไปขอโค้ดไอดีไลน์มาให้ ส่งมาในไลน์กลุ่มหั่นล่ะ จั่งสิได้รู้ว่าเพิ่นให้ไปเยี่ยมมื้อใด คันเจ้าเข้าบ่เป็นก็ให้แม่เอาเป๊ะเฮ็ดให้ เออ แล้วเพิ่นบอกแล้วบ่ว่าให้ไปเยี่ยมมื้อใดน่ะ วันครูครับ เยี่ยมญาติใคร 15 วันที่ 16 18 ครับ บ่ 16 กับ 18 นี่ล่ะ เพราะว่าเห็นเขาลงในติ๊กต็อกว่า 16 หั่นนะ 28 พุ้นละ สิ้นเดือนพุ้นละ คันไปนั่น โอ้ มันมีสามเทื่อเนาะ ตั้งใจเอา ฝึกเอา เอา ได้เห็นหน้าแล้วก็ดีใจแหละ รู้แล้วว่าอยู่สบายดี แม่ก็ดีใจแล้ว สิมาอยู่บ่ คันมันยากก็บ่ต้องมาก็ได้ คันมันยากคือเจ้า เอา สิบ่คิดฮอดแม่บ่ ก็คิดฮอดอยู่หั่นล่ะ ก็อยากให้มาอยู่ แต่ก็ย้านยาก มันไกล เออ พุ้นละ ฟังเบิ่งสิ้นเดือนพุ้นละ ไกลก็สิไปหาอยู่ดอก อาทิตย์หน้านี่แหละ เขาเจ้าให้มาเยี่ยมนะ ว่า เออ เห็นในไลน์กลุ่มว่าวันที่ 16 บ่ วันที่ 16 กับ 18 นี่ล่ะ ประมาณนี้ เดี๋ยวสิได้โทรบอกอีกรอบหนึ่งอยู่ คำจะแวบว่าสิถามไอ้มืดอยู่ คำนั้น คำไอ้มืดว่างก็ว่าสิไอ้มืดพาไปอยู่ ผู้มันขับรถเก่ง ไปหาพี่แจนมานำแหน่เด้อ หาผู้สาวข้อยมานำแหน่ เอามันมาเด้ เออ คำมันสิบ่ยากบ่ สิถามมันอยู่ ฮะ เออ คำได้ไปก็สิไปถามอยู่ เออ เดี๋ยวยังสิบอกอีกรอบนึง อดเอา หมู่หลายอยู่ดอก โอ้ สามคนประมาณนี้ 2 เดือน บ่ 2 เดือนดอก 2 อาทิตย์บ่ ฮะ บ่ฮอด 2 เดือน มันเว้านะ ฝึกนะบ่ บ่ฮอดดอกมั้ง ประมาณ 2 เดือนละมั้งฝึก เขาว่า เขาว่า ก็มาอาทิตย์หนึ่งแล้ว ฝึกหนักแต่ใหม่ๆ หั่นล่ะ เพิ่นว่าหั่น แม่นบ่ ฮะ ฝึกหนักแต่ใหม่ๆ นั่นล่ะ บ่หนักปานใด ก็โอเค พอได้อยู่ บ่ อดเอาตั๊วลูกผู้ชายเนาะ ฮะ เออ อดเอาลูกผู้ชายหวา อดอยู่ โอ้ย พองมีแต่หัว เอาสู้ตั๊วเฮ็ดไดเนาะ บ่แม่นไปเข้าคุกดอก ไปรับใช้ชาติเพิ่นนี่หว่า พ่อนะอยากติดคือบ่ติด โอ้ย อยู่เป็น ฮะ อีพ่อแฮงอยากติดคือบ่ติด ไปเป็นนายสิบนายร้อยพุ้น เอ้ย ฮะ นี่คันไว้ก็ว่าสิสอบอยู่ ถ้าเบิ่งไปเรื่อยล่ะ ขึ้นกองร้อยก่อน เออ กิน โอ้ย กินข้าวแล้วบ่ ฮะ กินข้าวแล้วบ่ กินตั้งแต่เว็นแล้ว บ่ ได้ปะครับ 5 โมงใช่ปะ ยังครับ เดี๋ยวส่ง คนหนึ่งบ่ครับ เงี้ยไหนยัง คุยกับครู รับหมดเลยครับ เพิ่นได้เพิ่นอยู่บ่ เดี๋ยวแป๊บนึงเด้อ เออ ไห้จะแม่นไห้ โอ้ย ลูกชายพ่อใหญ่บิดเอ้ย มันปิดอันนั้นไว้ สแกนบ่เป็นค่ะ ลงไปให้แมวเต็มมันสแกนเข้าให้ เออ แอปก็สิเบิด ฮอด 2 ทุ่ม 20 เขาเจ้าก็สิให้เซาเล่นแล้ว 10 นาที เพิ่นบ่ได้ให้ชาร์จไว้บ่ แบตเบิดตั้งแต่เข้ามาพุ้น เข้าค่ายปุ๊บแบตเบิดเลย ทั้งก็ได้ทักบอกว่าฮอดค่ายแล้ว เพิ่นบ่ได้ให้ชาร์จไว้เลยบ่ บ่ เพิ่นให้คุยแล้วก็สิเอาคืนไว้ เก็บไว้ในกล่องคือเก่า เออ เอา เฮ็ดจั่งใดสิได้ชาร์จแบตซะ เอา ชาร์จซะ บ่มีแนวชาร์จบ่ซะ ก็มีอยู่ เพิ่นบ่ได้ให้ชาร์จไว้ มีแต่เสียบไว้ แบตมันบ่ขึ้น นั่น มันโดนเด้ มันเบิดแต่โดนแล้ว บ่ได้ชาร์จไว้เนาะ แบตเบิดก็เก็บไว้เลย ชาร์จไว้ให้มันนั่นโลด เพื่อสิฮอดเวลา อีกจักนาทีเพิ่นสิเอาคืนบัดนี้ บ่ได้ยิน ตัดผมอีกบ่ ฮะ ตัดผมอีกบ่ ไปฮอดนะ แม่น ตัดอีกครับ ว่าเห็นรูปผู้ใดบุว่า เอ้า คือบิ๊กแท้ ส่งไปให้พระเบิ่ง แล้วว่าบ่แม่นว่าซั่น อันนี้มัน ส่งมาให้ผู้ใดเบิ่งบ่ ส่งไปให้พระเบิ่งว่าแม่นบิ๊กอยู่บ่ คือกันคักแต่ อยู่ทหารมา ทหารมา ใช่ ทหารมาที่สอง โอ้ ทหารมา มาเหล็กนั่นล่ะ ขี่รถถังนั่นล่ะ แม่นค่ายใหญ่ผลึกเนาะ ใหญ่หั้นแหล้ว แต่หม่องข้อยอยู่นี่ก็ใหญ่ ใหญ่กว่าหมู่บ้านอีก ส่วนใหญ่กว่าหมู่บ้านว่าซั่น อยู่ทหารม้า ทหารรถถัง 100 กว่าคนอยู่เนี่ย หมู่หลายอยู่ดอก สบายอยู่ หลายตัว มื้อเช้าเอาไปให้แม่บักเพ็ญมาแอดเข้าให้เด้อ เออ เขาจั่งเห็นเวลาน่ะ เพิ่นก็สิ เวลาซุมข้อยฝึก เพิ่นก็สิถ่ายรูปลงให้เบิ่ง เออ ติดตาม หมู่เพิ่นก็มีโทรศัพท์โทรอยู่บ่ ฮะ หมู่เพิ่นก็มีโทรศัพท์ทุกคนอยู่บ่ มีอยู่ บ่ ว่าผู้ใดบ่มีก็ให้เพิ่นยืมโทรหาพ่อหาแม่แหน่ เพิ่นก็คิดฮอดคือกัน แบตสิเบิดแล้ว เออ ชาร์จให้ เอา ชาร์จไว้ เว้าอยู่นี่บ่ได้เสียบบ่ เว้าคุยอยู่นี่บ่ได้เสียบแบตไว้บ่ เสียบอยู่ มันบ่ขึ้น เอา มันเบิดโดนเนาะ ปล่อยมันเบิดจนว่าเป็นอาทิตย์จั่งได้มาเสียบใหม่ มันก็บ่ขึ้นแล้วบาดนี้ฮะ เอา แบตบ่เข้า เอา คือบ่ยืมสายหมู่อันเสียบเบิ่งดู จักหน่อยเพิ่นเอาใส่กล่องไว้ก็บ่มีแบต ต้องได้ไปเสียบหม่องใหม่แล้วเพื่อนของเขาก็เอา ไปเสียบเบิ่งหม่องใหม่ดู อ้าว นั่นกัน แบตเบิดบ่ได้นั่นเด้ โทรศัพท์มันสิเสียเด้ บ่ได้ยิน บ่ได้ยิน โอ้ คนหลายบ่ คือบ่ได้ยินเนาะ ฮะ คือบ่ได้ยินว่าเว้าดังแท้ คนมันหลาย โอ้ มันเสียงดังคือว่าเนาะ หม่องนอนบ่ อยู่ในหม่องนอนบ่ ฮะ อยู่ในหม่องนอนบ่ บ่แม่น อยู่ในห้องอบรม โอ้ ว่า อ้าว คือโดนแท้ หมู่เขาคือได้คุยตั้งแต่มื้อสองมื้อแรกหวา อันไหนก็ ว่าหมู่เขาคือได้โทรมาบ้านตั้งแต่มื้อสองมื้อแรกหั่นดอก มันก็แล้วแต่หน่วย แบตก็สิเบิดแล้ว โอ้ แน่ ไปหาหม่องชาร์จใหม่แหม อีก 5 นาทีเขาเจ้าก็เก็บแล้วล่ะ เออ มื้ออื่นจั่งโทร เขาให้ซุมื้อบ่แม่นบ่ บอกเพิ่นชาร์จให้แหน่ว่าสิแบตเบิด บ่แม่นเป่านกหวีดเก็บแล้วบ่หั่น 5 นาที คือบ่ยืมสายหมู่ชาร์จแหน่ เผื่อมันเข้า มันเข้าอยู่ บ่ บ่เป็นหยังดอก อาทิตย์หน้าเดี๋ยวก็โทรหาอีก เออ เพิ่นให้โทรอาทิตย์ละเทื่อบ่ เพิ่นให้ยามมื้อแลงซุมื้อบ่แม่นบ่ โทรศัพท์หะ บ่แม่น เพิ่นให้เป็นน่าจะวันอังคาร มีจักมื้อก่อเพื่อน ให้เพิ่นให้เล่นอังคาร อาทิตย์ละสามมื้อ อังคาร พฤหัส เสาร์ สามมื้อ อาทิตย์ละสามมื้อ รับโทรศัพท์แหน่เด้อล่ะ เวลาประมาณแถวๆ นี่ล่ะ ประมาณนี้รับได้อยู่ บ่ได้ไปไสดอก ถ้ากลางเว็น กลางเว็น เฟซบุ๊กเขาให้ส่งให้แล้วอยู่ในแชทน่ะ อันใด ไลน์น่ะบ่ โทรศัพท์แบตสิเบิดบ่ บอกมันเซาเลย เอาใส่ก็ได้แม่ เดี๋ยวขอโทรหา เออ เออ แกนประมาณนี้ก็ได้ บ๊ายบาย อ้าว ภาพก็บ่เห็นซ้ำสุดท้ายก็ได้ เดี๋ยวครับ อ้าว ตั้งใจเอาเด้อ ครับผม เออ เอา โอเค บ๊ายบาย ใส่ ว่าสิ พลาดนี่ดอก มันว่าบ่เป็นหยัง มัน เป็นแนวใด ได้สำบายอยู่ บ่ ลูกชายให้หา โอ้ย เป็นตาซิ่ว เอ้ย บ่จักเก็บปลาเข็งปลาคอนี่ เออ คักแท้เนาะ ได้ข่าวแล้วบาดนี้ โอ้ย ถ้าว่าซั่น เพื่อสิได้ทหารรถถังติ เออ ก็ทหารม้า ทหารม้า โรงเรียนทหารม้าที่ 2 ก็ได้โทรคุยแล้วนะ ทหารใหม่ที่ 2 FC กรมนักเรียน โรงเรียน แสดงฝึกบ่หนักปานใดดอกเพิ่นว่า พอได้อยู่ ไว้เพิ่นก็ครูเพิ่นเนาะ เพิ่นก็บ่ทันได้ไปบังคับว่าแม่นนักโทษ ค่ะ ก็ประมาณนี้นะคะ FC สำหรับคลิปนี้ก็ขอจบไว้เพียงแค่นี้นะคะ ก็ได้คุยแล้ว โทรศัพท์แบตหมดตั้งแต่วันไปนะคะ เขาเอาออกมากับมาชาร์จเพื่อสิเข้าเนาะ โทรศัพท์มันแบตมันหมดนานแล้ว FC เป็นอาทิตย์แล้ว ว่าแม่นเขาให้ชาร์จไว้ เขาบ่ให้ชาร์จเนาะ เขาเก็บก็คือใส่กล่องไว้เลย ค่ะ เจอกันใหม่คลิปหน้านะคะ สวัสดีค่ะ